นี่ก็เป็นภาพบริเวณหนองทุ่งมน อำเภอเจริญศิลป์เด้ หม่องนี้เป็นสถานที่ มีหม่องเดียวเด้ หนองทุ่งมน ใกล้ๆ กับโรงพยาบาลเจริญศิลป์ ผู้ข้าพาทองคำมาส่งมาคู่ปีเด้ ปีนี้ก็ได้มาคือเก่าแล้ว มาเอาภาพบรรยากาศในบริเวณหนองทุ่งมน อำเภอเจริญศิลป์เด้ ตอนเช้าตอนสายมื้อนี้ ก็ได้มีโอกาสพาหลานสาวหลานชายเนาะ เสียงยามเพิ่นนั่นเอง เสียงยามมาเที่ยวว่าง่าย เสียงยามเสียงยะได้มาเที่ยวนำได้ มารับลูกสาวมื้อนี้ก็เลยได้อัน เพิ่นมาเป็นคู่มื้อนี้พี่น้อง นี่มาเป็นคู่ได้ ก็เลยได้มาพาหลานมาเที่ยวหนองทุ่งมน อำเภอเจริญศิลป์ได้ นี่บรรยากาศคักได้ ถ้าหากเป็นพญาเต่างอย อำเภอเต่างอย แต่เฮ็ดแบบอย่างของเขาเจ้า แต่ละคักพี่น้องนี่ เป็นสถานที่ท่องเที่ยวของเต่างอยเลยล่ะ อันนี้ ถ้ามีแบบนี้ อยากได้แบบนี้เนาะนี่ ถ้าเป็นไปได้นะ เต่างอยเฮาก็เฮ็ดแบบนี้ แต่ละคักพี่น้องนี่ ผู้ข้ามาเห็นสถานที่ท่องเที่ยวของชาวอำเภอเจริญศิลป์ ละคักเท่านั้น เขาเจ้าเฮ็ดแบบนี้ เต่างอยก็ พญาเต่างอยก็ด้านหน้าพญาเต่างอยเอาแบบนี้มาลงก็แต่ละคัก นักท่องเที่ยวแต่ละมาเที่ยวพี่น้องนี่ เป็นไปได้นะ นี่ ผู้ข้าปาทองคำมาชมมาเห็นแล้ว โอ้ คักได้ เป็นความสำคัญของนักท่องเที่ยว จูงใจให้คนมาเที่ยวว่าง่ายนี่ แต่เต่างอยเป็นน้ำไหลนะพี่น้อง น้ำไหลแล้วก็สิคัก สิคักกว่านี้ว่าง่าย เต่างอยมันเป็นที่แล่นขึ้นแล่นลงมอไซค์ สกีน้ำเพิ่นนี่ในการนี่ น้ำก็บ่เลิกได้เต่างอยเนาะพี่น้อง มันเต่างอยก็บ่เลิกได้ ผู้ข้ามาถ่ายคลิปอยู่เจริญศิลป์ แต่เพราะว่าพื้นเต่างอยพี่น้อง อยากให้เต่างอยเอาแบบอย่างของอำเภอเจริญศิลป์นี่พี่น้องนี่ เฮ็ดแบบนี้แต่ละคัก คนละมาเที่ยวพี่น้องนี่ อันนี้หนองทุ่งมนเด้ ทะเลน้อย ผู้ข้าเอิ้นว่าทะเลน้อยพวกนี้ นี่แหละคือหนองทุ่งมน อำเภอเจริญศิลป์พี่น้องนี่ บรรยากาศคักนะ ให้นักท่องเที่ยวเขาจะมาเที่ยว ทิวทัศน์สวยงามพี่น้องนี่ ผู้ข้ามาคู่ปีนะ อำเภอเจริญศิลป์